హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సాయి గుడ్ డే ఛానల్. నేను వీడియో తీసి చాలా రోజులు అయిపోయిందండి. కొన్ని సమస్యలు, కొన్ని కారణాల వల్ల వీడియో తీయలేకపోయాను. మీకు ఇప్పుడు నుంచి కంటిన్యూ చేద్దాం అనుకుంటున్నాను. మరి ఆ దేవుడు అనుగ్రహిస్తే కంటిన్యూ చేస్తాను. చూడండి, నేను ఈరోజు ఒంటిలో కఫం బాగా పేరుకుపోయి ఉంటే మనకి దగ్గు వస్తుంది. అది లోపల నెమ్ములాగా చేరుకుపోయి దగ్గు బాగా వస్తుంది. అది బయటికి కఫం అనేది బయటికి రాకుండా ఉంటుంది. అలా ఉన్నవాళ్ళు లేదా నార్మల్ ఓవర్గా దగ్గు వచ్చినా సరే అండి, ఇది వాడుకుంటే ఇది ఒక్కసారి తింటే కొంచెం మనకి ఆ లోపల కఫం ఉంది కదా, అది బయటికి వచ్చేస్తుంది. ఇది తిని చూడండి, ఒకసారి ట్రై చేయండి. ఇది నల్లేరు అంటారు, తెలుసు కదండి. నేను ఇంట్లోనే ఈ నల్లేరుని పెంచుకుంటాను, చెట్టుని. ఇది మనకి అన్నిటికీ హెల్త్ పర్పస్గా చాలా బాగుంటుందండి. నేను ఇప్పుడే కట్ చేసి తీసుకొచ్చున్నాను, చాలా ఫ్రెష్గా ఉంది. ఏంటి అంటే మా అబ్బాయికి బాగా కఫం పట్టేసిందండి. అది ఎన్ని మెడిసిన్ వాడినా తగ్గదు. మ్యాక్సిమం కఫం ఉంటే మనం మెడిసిన్ వేసినా తగ్గదు. ఈ నల్లేరు మనం ఇవ్వడం వల్ల చాలా తొందరగా 1-2 రోజుల్లో తగ్గిపోతుంది. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి. ఎలా చేయాలంటే, నేను ఒక గ్లాస్తో రైస్ తీసుకున్నానండి. దానిలోకి జీలకర్ర, ఎండుమిరపకాయలు, ఉప్పు తీసుకున్నాను. ఇంతే అండి. ఇవి మనం మిక్సీలో వేసుకొని మిక్సీ చేసుకోవాలండి. ఈ నల్లేరుని కొంచెం పైన స్కిన్ లైట్గా రిమూవ్ చేసి ఆ లీవ్స్ ఉన్నాయి కదా, అవి తీసేసి మనం మిక్సీ చేసుకుందామండి. ఇది మంచి మెడిసిన్గా యూజ్ అవుతుంది. ట్రై చేసి చూడండి, మీకు కూడా నచ్చుతుందేమో అనుకుంటున్నాను. సరే అండి, మిక్సీ చేసుకుందాం. బియ్యం దీనిలో వేసుకున్నానండి. బియ్యం వేసుకుని ఎండుమిరపకాయలు నేను ఒక 3 తీసుకున్నాను. 3 తీసుకుని కట్ చేసి దీనిలో వేసాను. వేసి మనం నల్లేరు అన్నాను కదా, నల్లేరుని ఇలా క్లీన్ చేసి ఇలా పెట్టుకున్నాను. ఈ లీవ్స్ని వేయకూడదండి, లీవ్స్ తీసేయాలి. నల్లేరు కట్ చేసుకున్నాం కదా, ఈ నల్లేరుని దీనిలో వేసేసుకోవాలి. ఇవన్నీ కలిపి కొంచెం మిక్సీ గట్టిగా పిండి అయ్యేటట్టు మిక్సీ చేసుకోవాలి. జీలకర్ర వేసుకోవాలి. జీలకర్ర కొంచెం ఎక్కువ వేసుకుంటే టేస్ట్గా ఉంటుంది. నెక్స్ట్ ఉప్పు వేసేసుకోవాలి. మీకు ఎంత సరిపడా, మీరు ఎంత తీసుకున్నారో దానికి సరిపడా ఉప్పును ఎండుమిరపకాయలు వేసుకోవాలి. ఇది చేయడం వల్ల అండి లోపల ఉన్న కఫం అనేది ఇది తినడం వల్ల లోపల ఉన్న కఫం అనేది తీసేస్తుందండి. ఎన్నో మెడిసిన్లో యూజ్ చేస్తాం. ఇది కూడా ఒకసారి యూజ్ చేసి చూడండి, నచ్చిందేమోనని చూడండి. నచ్చితే బాగుందని చెప్పేసి కామెంట్ సెక్షన్లో కామెంట్ పెట్టండి, షేర్ చేయండి. చూద్దామని మిక్సీ చేసుకుందాం. మిక్సీ చేసేసానండి. మిక్సీ చేసిన పిండి ఇలా ఉంటుంది. మీరు కావాలంటే గట్టిగా రొట్టిలాగా అద్దుకునేటట్టుగా కూడా చేసుకోవచ్చు. నేనేమో ఇలా చేసుకుని ఉన్నాను. కాకపోతే పల్స్గా వేయకూడదండి, కొంచెం మందంగా వేయాలి. చూద్దామండి. గ్యాస్ మీద పెనం పెట్టుకున్నామండి. పెనం పెట్టుకుని లైట్గా ఆయిల్ స్ప్రెడ్ చేద్దాం. వేసేసి నెక్స్ట్ మనం పిండి రుబ్బుకొని ఉంచుకున్నాం కదా, దాన్ని వేసుకుందాం. ఇది కొంచెం గట్టిగా, కొంచెం లావుగా వేసుకుంటేనే ఇదిగా ఉంటుందండి, పల్స్గా వేయకూడదు. మీకు ఎంత సైజులో కావాలనుకుంటారో అంత సైజులో లావుగా వేసుకోండి. పల్స్గా కావాలంటే వేసుకోవచ్చు, బట్ చూసుకొని వేసుకోండి. ఇలా ఉంది చూడండి. ఇది ఏ టేస్ట్ కోసమో కదండి, హెల్త్ పర్పస్. మనకి జలుబు, గొంతులో దగ్గు తగ్గడానికి మనం ఇది తినాలి. టేస్ట్ బాగుందా లేదా అని కాదు, కానీ టేస్ట్ బాగుంటుంది. మీరు ఇది ఎన్నో మెడిసిన్లు వేసుకునే ప్లేస్లో మనం ఇది టేస్ట్ చూసి ఇది తింటే చాలండి. ఇది ఇలా అనగానే వచ్చేసింది, చూసారు కదా. మనం దీనిలో ఏమీ వేయలేదు, ఒక రైస్ వేసాము అంతే అండి. ఆ రైస్ ఒక్కటే వేసున్నాం కాబట్టి ఇలా ఉంది. మీకు కావాలంటే కొంచెం మినపప్పు 1 స్పూను 2 స్పూన్లు వేసుకోవచ్చు. నేను వేయలేదు, మీకు కావాలంటే వేసుకోండి.
ట్రై చేసి చూడండి, పిల్లలకి ఒకసారి పెట్టండి. వాళ్ళ ఒంటిలో కఫం అంటే మనకి పూర్వకాలం అయ్యి మంచి, ఇప్పుడు మెడిసిన్స్ కంటే పూర్వకాలం మనకి ఎంతో ఇదే యూజ్ చేసేవాళ్ళు. మన పూర్వకాలం మన తాతలు అమ్మమ్మలు అందరూ ఇవి తినే వాళ్ళు హెల్తీగా ఉన్నారు. బట్ మీరు ట్రై చేసి చూడండి, నచ్చితే కామెంట్ చేయండి. తీసేసుకుందామండి ప్లేట్లోకి. ఇది ఇంకోటి వేసుకున్నానండి, అది తీసేసాను. ఇది తినడం వల్ల కంపల్సరీ మనకి గొంతులో ఉన్న దగ్గు అనేది పోతుంది. ఈ సీజన్లో చాలామందికి థ్రోట్ ఇన్ఫెక్షన్స్ బాగా అవుతున్నాయి. ఏదో యూట్యూబ్లో పెడతారు, ఇది అబద్ధం అనుకోకండి, ఇది రియల్ అండి. వాడి చూసినాక నేను ఏ వీడియో అయినా కానీ వాడి చూసినాకే పెడతానండి. బట్ ట్రై చేసి చూడండి, నచ్చిందేమో ఒకసారి మీరు కూడా చేసుకుని చూడండి. 1 అవర్ 2 అవర్స్ రైస్ నానపెడితే చాలండి. నానపెట్టి దానిలోకి ప్రాసెస్ అంతా ఈజీయే కదా, చూసారు కదా, అంతే అండి. ఇది అయిపోయినాక ఇది కూడా ప్లేట్లో తీసేద్దాం. ఇలా ఉందండి, వేసేసాను. ఇది బియ్యపిండి రొట్టి వేసుకుంటాం కదా, అదే మెథడ్. అది బియ్యపిండి, ఇదేమో మనం మిక్సీలో చేసి వేసుకున్నాం. దీనిలోకి ఏ సైడ్ డిష్ అక్కర్లా అండి. దీనిలో మనం ఎండుమిరపకాయలు వేసుకున్నాం కదా, దానివల్ల ఏ సైడ్ డిష్ అక్కర్లా, మనకి డైరెక్ట్గా ఇలా తినేసేయచ్చు. పిల్లలకి కావాలంటే షుగర్ కొంచెం నంచి పెట్టచ్చు, లేదు వాళ్ళు ఇలాగే తినేస్తారంటే తినేయచ్చు. నెక్స్ట్ ఈ మెథడ్లో ఇది చేసి పెట్టాను కదా, ఇంకోసారి ఇంకో టైప్లో చేసి చూపిస్తాను, అదే నల్లేరుతో. ఒకసారి ట్రై చేసి తిని ఎలా ఉంది అనేది కామెంట్ సెక్షన్లో పెట్టండి. నెక్స్ట్ ఇది దీనిలో మీకు కావాలంటే ఇంకా కొంచెం కావాలంటే ఎండుమిరపకాయలు మిరియాలు కూడా వేసుకొని మిక్సీ చేసుకుని వేసుకోవచ్చండి. నేను మా అబ్బాయి మిరియాలు పెప్పర్ ఎక్కువ తినడు, దానివల్ల వేయలేదు. మీరు ట్రై చేసి చూడండి, నచ్చితే కామెంట్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్.